안녕하세요. 엠카 가죽 시트입니다. 이번 차량은 폭스바겐 골프 6세대입니다. 먼저 다른 곳에서 시트를 10년 전쯤 검정 시트의 가운데 알칸트라로 시공했었는데 이번엔 40주년 에디션으로 나온 고급스러운 나파 가죽 시트가 있는데 색상을 똑같이 만들어 고급스러운 나파 가죽 시트로 분위기를 만들었습니다. 차량이 오래되고 실내 습기가 먹어서 그런지 천장을 유지하는 천이 떨어져서 천장도 알칸트라로 시공했습니다. 동영상 잘 봐주시고 구독과 좋아요, 저에게 큰 힘이 됩니다. 감사합니다. 안녕하세요. 엠카 가죽 시트입니다. 이번 차량은 폭스바겐 골프 6세대입니다. 먼저 다른 곳에서 시트를 10년 전쯤 검정 시트의 가운데 알칸트라로 시공했었는데 이번엔 40주년 에디션으로 나온 고급스러운 나파 가죽 시트가 있는데 색상을 똑같이 만들어 고급스러운 나파 가죽 시트로 분위기를 만들었습니다. 차량이 오래되고 실내 습기가 먹어서 그런지 천장을 유지하는 천이 떨어져서 천장도 알칸트라로 시공했습니다. 동영상 잘 봐주시고 구독과 좋아요, 저에게 큰 힘이 됩니다. 감사합니다.